viewers, welcome to Get Set Fit. So, ee roju manam chesedi mana upper body deep stretching workout. Only upper body without any equipment use chesi cheyabothunnam anamata. Avi ela cheyalo, enta exciting untayo telusukone mundu okka sari mana Anil ela unnaru kanukundama. Hi Anil. Hi Spatika. How are you doing? I'm good. Fantastic. So, ee roju manamu only upper body meeda focus chesi deep stretching cheyabothunnam. Maybe a few moves manam koncham lower body kod use chestadamu, but primarily only upper body, because mana upper body okkati baaga ease chesukunte manki legs nunchi kuda enta ease out ayipoddi anna concept meeda manam velipodam. Okay, so upper body deep stretching kelpoye mundu ok sari regular mobility based movement teeskuni chedam. Okay, so basic mana hands on the waist, ikka nunchi mana neck back pettukoni first up and down neck stability chesukoni. ఇన్ఫాక్ట్ ఇప్పుడు నీ నెక్ పోస్చర్ ఇంకా చాలా బాగా కరెక్ట్ అవుతుంది. ఎర్లియర్ అనిల్ కి ఇలా నుంచున్నప్పుడు ఇంత స్ట్రేట్ ఉండేది కదా, ఎప్పుడు కొంచెం ఇలాగా ఇలాగ ఉండేది అన్నమాట. ఇప్పుడు షోల్డర్స్ ఓపెన్ అప్ అవుతున్నాయి అండ్ అలానే అనిల్ పోస్చర్ కరెక్ట్ అవుతుంది అటు మీ అందరివి కూడా కరెక్ట్ అవుతున్నాయి అని చెప్పి మేము అనుకుంటున్నాం. ఆసమ్. సో ఇలాగ షోల్డర్ డ్రాప్ చేసి, నెక్ డ్రాప్ చేసి, టాల్ పొజిషన్ లోకి వచ్చేసి అండ్ లెట్స్ గో అప్ అండ్ డౌన్. అప్ అండ్ డౌన్. నైస్. టూ, three, lovely, four, five, six, seven, eight, nine, ten, five more, five, four, three, two, and one. Nice. Now, ikka nunchi mana left right. So, malli back, shoulder drop. Three, super. Two, one, and go. Left, nine. Two, super. Three, four, five, six, seven, eight, nine and ten. Very nice. Now ikka nunchi mana simple neck rotation. So 3 2 1 go. 1 2 3 4 5 6 7 8 9 and 10. Opposite side. 2 3 4 5 6 7 8 9 and 10. Nice. Super. Nice. Now ikka nunchi mana simple shoulder shrug. So 3 2 1 and go. 1 2 3 4 5 6 7 8 9 10. Nice. Now rotation backward. 1 2 3 4 5 6 7 8 9 10. Joints anni loose chesukovalanamata. Malli front. 1 2 3 4 5 6 7 8 9 10. Beautiful. Now, ఇక్కడ నుంచి మనం చేయాల్సింది మన సింగిల్ ఫుల్ ఆర్మ్ రొటేషన్. 3 2 1 గో. సింగిల్ హ్యాండ్ స్ట్రెయిట్గా వెళ్ళాలి. 2 3 4 5 6 7 8 9 10 11 12 13 14 and 15. బ్యాక్ వన్ స్లోలీ అదే మోషన్ రేంజ్ వెళ్తూ ఉండాలి. 4 5 6. సో మొబిలిటీకి ఎక్కడ తేడా రాకుండా ఉంటుంది. 7 8 9 and 10. నైస్. నా సేమ్ థింగ్ ఆన్ ద లెఫ్ట్ సైడ్. సో 3 2 1 గో. 1 2 3 4 స్లోలీ. 5 6 7 8 9 and 10. Opposite side. 1
2, 3, 4, 5, 6, 7, 8, 9, and 10. Beautiful. So shoulders ayipindi. Next ikkanunchi mana both hands up. Okay, so 3, 2, 1, go. Fully only upper body meeda focus chestunnam ee roju. 2, super. 3, full stretch ellali. Chetulu enta paiki elthe anta manchi. 4, 5, 6, very nice. 7, 8, 9, last one. And 10. Beautiful. So, ee roju manam chesedi mana upper body workout. ఈ అప్పర్ బాడీలో ఎక్స్ట్రీమ్ డీప్ స్ట్రెచింగ్ వర్కౌట్. ఈ డీప్ స్ట్రెచింగ్ వర్కౌట్ మనం ఓన్లీ అప్పర్ బాడీ మీద ఫోకస్ చేస్తున్నాము, ఎందుకంటే మనకు తెలిసిందే మన అప్పర్ బాడీ ఒక్కటి ఫోకస్ చేసుకునే మన లో బాడీ ఎంత ఈజీ అయిపోద్ది అనేది మనకి చూడడానికి. బికాజ్ ఎప్పుడు కనెక్టెడ్ మసిల్స్ ఉంటాయి కాబట్టి ఇవి ఒక్కొక్కసారి చేస్తుంటే మన దగ్గర మోకాల దగ్గర హ్యామ్స్ట్రింగ్స్ దగ్గర ఉన్న టైట్నెస్ అంతా కూడా రిలీజ్ అవుతుంది. సో ఆసమ్. సో అది ఎలా ఉంటుందో చూద్దాము. ఫస్ట్ మ్యాట్ మీదకి వెళ్ళిపోదాం. గ్రేట్. సో మనం ఎప్పుడు మ్యాట్ మీదకి వెళ్ళినా ఫస్ట్ ఎప్పుడు స్టార్ట్ చేయాల్సింది మన కోబ్రా పోజ్. ఈ కోబ్రాలోనే మనం ఈసారి ఇంకొన్ని వేరియేషన్స్ చేసుకుంటూ వెళ్ళొచ్చు. ఓకే, సో షోల్డర్ బ్యాక్ పెట్టుకున్నాము, హ్యాండ్స్ బినీత్ ద షోల్డర్ అండ్ 3, 2, 1 గో. షోల్డర్ డౌన్ ఉండాలి, నైస్ అండ్ అప్, నైస్, 1, సూపర్, 2, 3, lovely, 2 more to go, 4, last one, and 5, nice. So, ఈ కోబ్రాలో మనం కొంచెం వేరియేషన్ చేద్దాము. మన హ్యాండ్స్ ని దగ్గరికి తీసుకొచ్చేద్దాం, చెస్ట్ కింద, కానీ హ్యాండ్స్ ఇలాగ ట్రయాంగిల్ షేప్ లోకి వచ్చేయాలి, లేదంటే వన్ హ్యాండ్ మీద ఇంకో హ్యాండ్ కూడా పెట్టుకుని చేసుకోవచ్చు. సో చెస్ట్ కింద పెట్టుకుని మన స్ట్రెచ్ ఇంకా డీపర్ చేద్దాం. సో 3, 2, 1 and go. You feel the difference, Anil? Nice. 1. So hands dagger pettukoni. 2. Very nice. 3. Very nice. Idi comfortable aithe meer inka koncham chetulu kindaku kuda teeskellochu chest kindaku. Continue. 3 to 1 go. 4. Very nice. Chala deep vachostundi stretch. Nice. Once more. And 5. Now, ikkada nunchi next mana variation entante pai kochi left and right twisting. Okay? So, 3, 2, 1 and go. Left full twist. And right full twist. Nice. Breathe out. Telustunda baga. Okka few seconds slowga breathing chesukuntu cheddamo because appude దానికి ఎఫెక్టివ్నెస్ ఇంకా బాగుంటుంది. సో 3, 2, 1 అండ్ గో. నైస్ అండ్ రిలాక్స్. నైస్. ఇంకొకసారి చేద్దాము, ఈసారి రైట్ అండ్ లెఫ్ట్. ఓకే, సో 3, 2, 1 అండ్ గో. వెరీ నైస్. ఇంకొక లాస్ట్ టైం, వన్ లాస్ట్ టైం, మళ్ళీ రైట్ అండ్ లెఫ్ట్. సో 3, 2, 1 అండ్ గో. మీకు ఏ మసిల్స్ మీద మాక్సిమం స్ట్రెచ్ అనిపించింది? ట్రైసెప్. ఎగ్జాక్ట్లీ. ఇది అందరూ అనుకుంటారు బ్యాక్ స్ట్రెచ్ ఎక్కువ వస్తుందని, కానీ బ్యాక్ కన్నా ఇది ఆర్మ్స్ కి చాలా మంచి స్ట్రెచ్. బికాస్ ఆర్మ్స్ ట్రైసెప్ మసిల్ అట్ ద సేమ్ టైం బ్యాక్ కూడా ఉంటుంది, బట్ అలాగే కాంప్లిమెంటరీ ఫుల్ బాడీ, ఐ మీన్ ఫుల్ అప్పర్ బాడీ మీద లోడ్ పడుతుంది. ఓకే, నైస్. నా అదే పొజిషన్ నుంచి మనం నెక్స్ట్ చేయాల్సింది మన సూపర్ మ్యాన్. ఈ సూపర్ మ్యాన్ కూడా మనం ఏం చేయాలంటే ఈ చిన్న మసిల్స్కి రిలీజ్ చేయాలి. సో అదేలా చేయాలంటే కొంచెం సాఫ్ట్ ఎల్బో పెట్టుకుని జస్ట్ చిన్న చిన్నగా సూపర్ మ్యాన్ అంటే మనం ఎక్కువ లేపుతాము, ఎక్కువ లేపకుండా హెడ్ కింద పెట్టుకుని నెక్ వెనక్కి అనుకుని జస్ట్ గో. 1, 2, 3. ఓకే, లెట్ గో. సో 3, 2, 1 and go. 2, 3, 4, 5, 6, 7, 8, 9,
దాంతో మనకి చిన్న మసిల్స్ కి టైట్నెస్ ఉంటే అవన్నీ కొంచెం రిలీజ్ అవుతాయి త్రూ ఆక్సిజన్ అండ్ బ్లడ్ ఫ్లో కరెక్ట్ నైస్ వన్ మోర్ రౌండ్ చేద్దాము సో త్రీ టూ షోల్డర్ డ్రాప్ వన్ అండ్ గో టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ నైన్ అండ్ టెన్ నైస్ సో దాంతో మనకి ఈ నెక్ ట్రాప్ మసిల్స్ దగ్గర టైట్నెస్ రిలీజ్ అవడమే కాదు అక్కడ కొంత స్ట్రెంత్ కూడా వస్తుంటుంది అనమాట ఈ స్ట్రెచ్ వల్ల నెక్స్ట్ ఇక్కడ నుంచి మనం చేయాల్సింది మన రెగ్యులర్ త్రీ వే చెస్ట్ స్ట్రెచ్ సో హ్యాండ్స్ ఇలాగా స్ప్రెడ్ చేసేద్దాము ఇంకొక హ్యాండ్ ఇలాగా బెండ్ చేసి ఇక్కడ నుంచి లెట్స్ ట్విస్ట్ వెరీ నైస్ ఫైవ్ ఫోర్ త్రీ టూ వన్ లవ్లీ టెంపింగ్ ఆపోజిట్ సైడ్ Five, four, three, two, and one. Nice. Now, bent elbow. So, left hand pike with this one. Three, two, one, go. Five, four, shoulder kinda undali. Three, two, and one. Lovely. Now, the same thing. Left elbow. Three, two, one, go. Five, four, three, two, and one. Fantastic. Now, ikkada nunchi manaki hand upside down. Let's go. Five, four, three, two, and one. Lovely. Now, same thing on the opposite side. Let's go. Five, four, let's say three, two, and one. Lovely. So, danto, mana shoulder and chest anta kuda manchi stretch vachesindi. Now, ikkada nunchi mana hands behind. And from there, malli upper body lift. So, three, two, one, and go. Three, two, one. Lovely. Nice. Malli. 5, 4, 3, 2, and shoot. 3, 2, 1. Shoulder drop chestu undali. Enta ease aitunte shoulder anta manchidi. Because it's a deep stretch. Ee roju manam chesedi mana upper body deep stretching workout. ఈ అప్ బాడీ డీప్ స్ట్రెచింగ్ వర్కౌట్ ఇందాకంతా మనం ప్రోన్ పొజిషన్ అంటే మన ఫేస్ అనేది కింద చూస్తూ మన బ్యాక్ ఆపోజిట్ యాంగిల్స్లో స్ట్రెచ్ చేసుకుంటూ వచ్చాము బికాజ్ నేను మీకు ఎప్పుడో ఒక ఎపిసోడ్లో కూడా చెప్పాను మన బ్యాక్ ఎప్పుడు ఫ్రంట్కి మనం బెండ్ చేస్తుంటాం కాబట్టి బ్యాక్ బెండింగ్ ఎక్సర్సైజెస్ బాగా చేస్తుంటే బ్యాక్ పెయిన్స్ అవి రాకుండా ఉంటుంది బాడీ చాలా ఈజ్ అవుట్ అయిపోయినట్టు అనిపిస్తుంటుంది సో అందుకనే మనం ఇందాక ఫోకస్ అంతా అలా చేసాము ఈసారి మన బ్యాక్ మీదకి వచ్చేద్దాము ప్లస్ ఆల్ ఫోర్స్ మీదకి వచ్చేసి కొన్ని డీప్ స్ట్రెచింగ్ మూవ్స్ చేద్దాం ఆసమ్ సో ఇలాగ ఆల్ ఫోర్స్ మీదకి వచ్చేద్దాము నా ఇక్కడ నుంచి స్టార్టింగ్ విత్ మన సింపుల్ క్యాట్ కౌ ఓకే సో నీస్ ఎప్పుడు షోల్డర్ విత్ అపార్ట్ ఉంటాము సో షోల్డర్కి నీకి ఒకే గ్యాప్ ఉండదు సో లెట్స్ గో సో త్రీ టూ వన్ అండ్ గో ఇన్వర్డ్ Four, three, two, one, nice, and out. Five, four, three, two, one, nice. Five, four, three, two, one, nice. Five, four, three, two, one, two. And finger alta anta manchidi. Lovely. Out, shoulder drop. Five, four, three, two, and one. Nice. Now, ikka nunchi mana legs back vachesi. Okay. Child's pose vachesi. Oka hand mundu teeskelli, oka hand underneath. And ikka nunchi rotate. Super. Enta baga rotate cheyagalte anta manchidi. Ee hand lopalki vellali, inko hand open avvali. Super. అండ్ రిలీజ్ ఇది చేసినప్పుడు మనకి ఈ లాట్ మసిల్ బాగా స్ట్రెచ్ అవుతుంది సేమ్ థింగ్ మనం ఉంది ఆపోజిట్ సైడ్ సో మళ్ళీ హ్యాండ్ స్ట్రైట్ ఈ హ్యాండ్ ఇన్వర్డ్ అండ్ ఓపెన్ ఫైవ్ ఫోర్ త్రీ
2 and stretch and 1. Nice. ఒక్కొక్కసారి ఏం చేస్తారంటే కొంతమంది ఆ చెయ్యిని ఇలాగ ఏమన్నా చైర్ ని కానీ ఇలా పట్టుకుని కూడా అలానే స్ట్రెచ్ చేస్తారు. సో దట్ ఆ స్ట్రెచ్ ఇంకా డీప్ అవుతూ ఉంటుంది, పుల్ చేయడానికి ఇంకా బెటర్. ఆసమ్. సో నెక్స్ట్ అక్కడి నుంచి మనం చేసేది ఇలాగ ఈ హ్యాండ్ కిందకి వెళ్ళి ఇలా తిరిగినప్పుడు మన హెడ్ ని తిప్పకుండా మన హెడ్ అవుటే పెట్టుకుని ఈ చెయ్యిని లోపలికి తీసుకెళ్ళాలి. ఓకే, లెట్స్ గో. అది హెడ్ స్ట్రెయిట్, ఎస్. అండ్ ఇది ఎంత డీప్ వెళ్తే అంత మంచిది. నైస్, కీప్ లుకింగ్ స్ట్రెయిట్. 3, 2, 1 and go. Nice. Same thing. Mana neck position marakunda. Straight chustundali. And go. Apudu scapula daaka elthundi stretch. Super. Difference telustunda ani? Yeah. Perfect. Ila tirige koddi different untundi. Tiragapothe unka different. Super. Awesome. Now ikka nunchi manamu mana back meedaku vacheddamu. Nice. Now ee position lo manaki first chudalsindi mana హ్యాండ్స్. సో హ్యాండ్స్ ఇలా వెనక్కి తీసుకెళ్దాము. హ్యాండ్స్ ఇలా వెనక్కి తీసుకెళ్ళి లెగ్స్ పైకి తీసుకెళ్ళి ఇక్కడ నుంచి మన హ్యాండ్స్ ముందుకి తీసుకెళ్ళి ఇక్కడ నుంచి లెట్స్ జస్ట్ గో 1 and 2. సో ఫుల్ స్ట్రెచ్ వచ్చి మళ్ళీ కిందకు వచ్చేద్దాం స్లో. అవి ఫాస్ట్ మూవ్ చేస్తే యాబ్ వర్కౌట్ అంటాము, ఓన్లీ ఇలాగ టచ్ చేస్తుంటే అవి ఓన్లీ స్ట్రెచ్ మూవ్స్ అంటాం. సో 3, 2, 1 గో. స్ట్రెచ్ అండ్ రిలీజ్. నైస్. 1 Well, opposite and release. Nice. Full stretch. Cross and release. Nice. Mali left and release. 2. Mali. Nice. Stretch. Nice. 3. Hold, hold, hold. Nice. 4. Nice. Keep going. Nice. So ikka nunchi legs kindaku peddamu and next chesedi mana low back and hip stretch. Okay, so hands kindaku pettukuni ikka nunchi manam hip raises ela chestamo ade angle lo kaani hip ni full ga raise chestam. Okay, and hands kindaku pettukuni hold there. 10, 9, 8, 7. ఎంత పైకి వెళ్తే అంత మంచిది. 6, 5, 4, 3, 2 అండ్ రిలీజ్. వెరీ నైస్. మళ్ళీ ఇంకొక 2 times చేద్దాం అదే స్ట్రెచ్. సో 3, 2, 1 అండ్ గో. ఫుల్లీ హై. 10, 9, 8, 7, 6. Hi, fully high. 4, 3, 2, and 1. Super. One last stretch. So 3, 2, 1, and go. Fully stretch. 10, 9, 8, 7, 6, 5, 4, 3, 2, and 1. Very nice. So dantho manaki mana lower back and you know the hamstring stretch avi kuda baga release avutundi. Great. Now akkato mana next cheyalsindi mana leg ni criss cross cheyadam. So hands ila daggar open pettukoni and rotate fully. Nice. 5, 4, 3, 2, 1. Very nice. Super. Same thing opposite side. ఎంత కింద కొండకెళ్తే అంత మంచిది. 5, 4, 3. అప్పర్ బాడీ ట్విస్ట్ తెలుస్తున్నాను. 2, 1. Fantastic. సో మనకి ఈ అప్పర్ బాడీ దగ్గర నుంచి వెయిట్ అన్ని స్ట్రెచ్ అవుతాయి. నెక్స్ట్ మళ్ళీ ఇంకొక 2 rounds చేద్దాం బోత్ సైడ్స్. సో 3, 2, 1 గో. 5, 4, 3, 2, and 1. Lovely. మీకు ఇది చేసినప్పుడు అర్థమవుతుంది ఎటు సైడ్ టైట్ ఉందో ఎటు సైడ్ ఇంకా ఈజీగా ఉందో. నైస్. మళ్ళీ ట్విస్ట్. 5, 4,
and one. Nice. So dantho meeku hip upper body avanta manchi stretch avuthi. So idandi ee roju manam chesina upper body deep stretching వర్కౌట్. సో ఇలానే మేము మీ ముందుకి ఇంకా ఎన్నో కొత్త రకమైన వేరియేషన్స్తో వచ్చేస్తుంటాము. మీరు ఇలాంటి సింపుల్ ఎక్సర్సైజెస్తో మీ ఫిట్నెస్ జర్నీ స్టార్ట్ చేసుకుంటూ ఉంటే ఇంకా లాంగ్ రన్లో ఇంకా ఎన్నో కాంప్లికేటెడ్గా చేసుకోవచ్చు. ఆన్ దాట్ నోట్ మేము మిమ్మల్ని మళ్ళీ కలుస్తాం, బట్ అంటిల్ దెన్ డోంట్ ఫర్గెట్ టు స్టే ఫిట్, స్టే స్ట్రాంగ్, స్టే హెల్దీ అండ్ కీప్ వాచింగ్ గెట్ సెట్ ఫిట్.